มาเบิ่งไก่ออกไข่พี่น้อง หาหม่องออกแล้ว ไก่ตัวหนึ่งออก บางทีก็ออกสองไข่ บางทีก็ออกไข่เดียว เลี้ยงพอได้กิน บ่ได้ซื้อตลาด อยู่ตลาดก็แผงหนึ่งก็ 120 110 บาท อยู่นี่เลี้ยงหัวอาหารผสมผักแหน่ให้กิน บางทีก็เป็นหัวอาหาร บางทีก็ผสมกันเป็นผักเป็นหญ้า เลี้ยงง่ายๆ พี่น้องเอ้ย พอได้บ่ต้องซื้อไข่ไก่กิน มี 10 กว่าโต พู้น ผู้ใดมักกินไข่ไก่เนาะ เลี้ยงไว้จั่งซี้ เก็บซุมื้อพี่น้อง เหลือก็ขาย ขายก็บ่ต้องขายแพงพี่น้องเอ้ย ขายแผงละ 80 บาท 30 หน่วย เพราะว่ากินบ่พอ กินบ่หมด เหลือกินก็ขายไป ขายถืกกว่าอันตลาดเขาเจ้าขาย ก็มีลูกค้าประจำมาซื้อจั่งซี้ก็ขายได้เรื่อยๆ พู้นกินอาหาร ทางพู้นเป็นอาหาร ทางพู้นเป็นผักพี่น้อง เป็นผักบุ้งหั่น พู้นน้องชายกำลังจะหาอันแนวของอาหารไก่ ผู้ใดมักแบบง่ายๆ เลี้ยงไว้กินอยู่บ้าน เฮ็ดคือจั่งอันน้องชายแม่ซิมอนเฮ็ดเด้อพี่น้อง เก็บกิน เก็บทอด เก็บต้ม ตลาดอยู่ในบ้าน ช้อปปิ้งตลาด ซื้อไข่ไก่ในบ้านเจ้าของพู้นน่ะพี่น้อง เห็นบ่ เก็บแต่ละวัน นับเอาโลดว่ามีกี่ไข่พู้น เก็บซุมื้อพี่น้อง แปด เก้า พู้นออก 10 พู้น อีกตัวหนึ่งจะเข้า มาเด้อ เก็บไข่ไก่ อีกตัวหนึ่งก็จะไปไข่อีกแล้วพี่น้องเอ้ย